వంటగదిలో ఉండే అల్లంతో ఆరోగ్య ప్రయోజనాలు ఎన్నో. ఇది కేవలం నోటి మాట కాదు, ఎంతోమంది ఆరోగ్య నిపుణులు కూడా పరిశోధించి ధృవీకరించిన అక్షర సత్యం. మన ఆరోగ్యానికి ఎంతోగానో ఉపకరిస్తుంది. శరీర రోగ నిరోధక శక్తి పెరగకపోవడంతో సహాయపడుతుంది. అందుకే అల్లం లేకుండా భారతీయులు వంట పూర్తిగానే కావు. అల్లం ఎక్కువగా టీలో ఉపయోగిస్తారు. అల్లం సాధారణంగా శీతాకాలపు ఆహారంగా ప్రసిద్ధి. ఎందుకంటే చలిని సమర్థవంతంగా ఎదుర్కోవడానికి అల్లం ఎంతగానో సహాయపడుతుంది. మరి శీతాకాలంలో ఆహారంలో అల్లానికి ప్రాధాన్యత ఇవ్వడానికి గల కారణాలేమిటో ఇప్పుడు తెలుసుకుందాం. యాంటీ ఇన్ఫ్లమేటరీ లక్షణాలు కలిగి ఉండడం వల్ల ఇది వాపును తగ్గించడంలో సహాయపడుతుంది. ఆర్థరైటిక్ లక్షణాలు నిర్వహించడానికి ఇది ఉపయోగకరంగా ఉంటుంది. క్రమం తప్పకుండా అల్లం తీసుకోవడం వల్ల నొప్పి, వాపు నుంచి తక్షణ ఉపశమనాన్ని పొందవచ్చు. శీతాకాలంలో ఉష్ణోగ్రతలు తగ్గిన వెంటనే తుమ్ములు, దగ్గు రావడం సహజం. జలుబు, ఫ్లూ నివారణగా అల్లంను చాలా కాలం నుంచి ఉపయోగిస్తున్నారు. వివిధ వంటకాల్లో లేదా పానీయాల్లో అల్లం రసం లేదా తురిమిన అల్లం కలపడం ద్వారా జలుబు, ఫ్లూ నుంచి ఉపశమనం పొందవచ్చు. చలికాలంలో చాలా మంది వ్యక్తులు దగ్గు, జలుబు, ముక్కు దిబ్బడ అనేవి పెద్ద సమస్యలుగా ఉంటాయి. 1/2 టేబుల్ స్పూన్ తేనెలో కొన్ని చుక్కల అల్లం రసం వేసి పడుకునే ముందు తాగితే ఈ సమస్య నుంచి ఉపశమనం లభిస్తుంది. ఒక్క రోజులోనే మీరు ఉపశమనం లభించిన అనుభూతి చెందుతారు. రోజువారీ ఆహారంలో భాగంగా అల్లాన్ని తీసుకోవడం ద్వారా మీ చెడు కొలెస్ట్రాల్ స్థాయి నివారించవచ్చు. అల్లం పచ్చడి, అల్లం రసం తీసుకున్న మంచి ఫలితాలుంటాయి. Please subscribe Pragna Media. Please like, share, subscribe to Pragna Media. Pragna Media, please do like, share and subscribe. Please subscribe to Pragna Media. Please like, share and comment if you like the video. Pragna Media.